नमस्ते वेलकम टू 41 डेज चैनल लास्ट क्लास में अर्थमेटिक प्रोग्रेशन अंक श्रेणी डिस्कस जरिए क्लास में मैं ज्योमेट्रिक प्रोग्रेशन दाने तेलुगुलो गुणात्मक श्रेणी अंटारु गुणात्मक श्रेणी अने टापिक डिस्कस दीन मैद अड़गे क्वेश्चन एला उ दी सालव चेली दी ने बेसिक फार्मस चुद अस अंक श्रेणी अम चपा फस्ट टर्म एंटा दाखी डीएनए डिफरेंस ऐडे ए प्लस डी सैकंड टर्म वे इंकोसार डी ऐडे ए प्लस टू डी इंकोसार डी ऐडे ए प्लस थ्री डी इंकोसार ऐडे ए प्लस फोर डी अला वेतू ए प्लस एन मैनस वन ए प्लस एन मैनस वन इंटू डी अनेंत टर्म अमेकना वोटने कल फार्म एन बै टू इंटू ए प्लस एलो लेदा एन बै टू इंटू टू ए प्लस एन मैनस वन इंटू डी रूम फार्म से दादी बेसीक फार्मस अभी डिस्कस जरूर इपू मन दीन गिस्कसा गुणात्मक श्रेणी गुणात्मक अंत गुण अंत गुणी ఇప్పుడు ఇక్కడ కూడా మొదటి టర్మ్ అనేది ఉంటుంది ఏంటంటే ఏ ఇప్పుడు నేను ఏం చేస్తానంటే ఆ ఏని ఒక పర్టిక్యులర్ వాల్యూ r తో మల్టిప్లై చేస్తాను ఒక పర్టిక్యులర్ వాల్యూ r తో మల్టిప్లై చేస్తాను ఇప్పుడు ar మళ్ళీ ఇదే టర్మ్ ని ఇంకొక r తో మల్టిప్లై చేశాను అనుకోండి r r r స్క్వేర్ మనం ఆల్్రెడీ ఇండిసెస్ ని నేర్చుకున్నాం x x x పవర్ ఆఫ్ 1 + 1 is equal to एक्स स्क्वेर अंत पवर्स रूम ऐडा मैं आर् इंकोसार मल्टेस आर इंटू आर दिन रसको ए आर् स्क्वे सिमिलरली इंकोसार आर तो मल्टेसम ए आर् क्यू अंड वन अला वेलिपते इलांट सीरीज़ अटे इला एग्जिस्ट प्रोग्रेशन पे ज्योमेट्रिक प्रोग्रेशन गुणात्मक श्रेणी अटार अंत एम जो मोदी पदा वाल्यू तो मल्टिप्लाई चे వచ్చిన వాల్యూని మళ్ళీ ఇంకొక వాల్యూతో అంటే ఏదైతే ఫిక్స్డ్ వాల్యూ అన్నో దాంతో మల్టిప్లై చేయి మళ్ళీ ఇంకొకసారి మల్టిప్లై చేయి అలా మల్టిప్లై చేయగా చేయగా కొత్త టర్మ్ పుడుతూ ఉంటుంది కదా అలా పుట్టగా వచ్చిన ప్రోగ్రెషన్ ఏమని పిలుస్తారమ్మా గుణాత్మక శ్రేణి లేదా జియోమెట్రిక్ ప్రోగ్రెషన్ అంటారు ఇక్కడ ఏని ఏమని పిలుస్తారురా అంటే ఫస్ట్ టర్మ్ ఏనేమని పిలుస్తారు ఫస్ట్ టర్మ్ లేదా మొదటి పదము आर ने पा अंटे कामन रेशियो आर ने पा कामन रेशियो दाने निष्पत्ति अटे साधारण निष्पत्ति पे सामान्य निष्पत्ति अटर दाने सामान्य निष्पत्ति सो ఏము మొదటి పదము r అనేది సామాన్య నిష్పత్తి ఇక్కడ మన క్లారిటీగా తెలిసిపోతుంది మొదటి పదం అంటే ఎప్పుడు అలా ఉంటుందని సామాన్య నిష్పత్తి అంటే ఎలా వస్తుంది సార్ అంటే మనకి ఎప్పుడైనా సరే ఫర్ ఎగ్జాంపుల్ నన్ను చూడు ఇది 2 తర్వాత 6 తర్వాత 18 తర్వాత 54 ఇలా వెళ్ళిపోతుంది అనుకోండి ఇలా వెళ్ళిపోతుంది అనుకో ఇది అసలు గుణ శ్రేణిలో ఉందా లేదా ఐ మీన్ జియోమెట్రిక్ ప్రోగ్రెషన్ కాదని డౌట్ వచ్చింది అనుకో నువ్వు చేయాల్సిన అల్ల ఏంటంటే ఇక్కడ సెకండ్ టర్మ్ తీసుకో 6 by first term second term by first term is equal to third total term this go and the 18 by second term tarvata fourth term this go by third term ante enti idi by idi idi by idi idi by idi cheyandi ikkada 6 lo 2 ensa aipothundra na 3 times 18 lo 6 ensa aipothundra 3 times 18 లో 54 ఎన్ని సరిపోతుందిరా 3 టైమ్స్ సరిగ్గా చూడండి దీని బై ఇది చేసిన 3 వచ్చింది ఇది బై ఇది చేసిన 3 వచ్చింది ఇది బై ఇది చేసిన 3 వచ్చింది అంటే సెకండ్ టర్మ్ బై ఫస్ట్ టర్మ్ ఇస్ ఈక్వల్ టు థర్డ్ టర్మ్ బై సెకండ్ టర్మ్ ఇస్ ఈక్వల్ టు ఫోర్త్ టర్మ్ బై థర్డ్ టర్మ్ వీటిని నిష్పత్తులు అంటారు ఈ నిష్పత్తులు అన్నీ కూడా ఎంత వచ్చాయి 3 3 3 అంటే ఈక్వల్ గా వచ్చాయి కాబట్టి అప్పుడు ఇది ఎందులో ఉన్నట్టు జియోమెట్రిక్ ప్రోగ్రెషన్ లో ఉన్నట్టు అలా ఉండడానికి రీజన్ ఏంటంటే వీటి యొక్క నిష్పత్తి వాల్యూస్ ఎలా వచ్చాయి సమానంగా వచ్చాయి ఎంత వచ్చాయి అంటే 3 వచ్చింది దాన్ని ఏమని పిలుస్తారు r అంటారు r is equal to 3 सो नाकर्थमरा अंटे कामन रेशियो ई मीन सामान्य निष्पत्ति कटाली एम चेयली सेकंड टर्म बै फर्स्ट टर्म वेय सेकंड टर्म बै फर्स्ट टर्म वे आटोमेटिक नीकेदा आर् वाल्यू वे मरी ये वाल्यू एला वस्तु सर अंटे मोदी वाल्यूने ये अटर मोदी वाल्यूने ये अटर सर बहुत ये अंत मोदी वाल्यू आर अंटेनेमो सैकड़ टर्म फस्ट टर्म वस्तु वे सिंपल गेलिपे अंत इला दाँटो डायरेक्ट ना सिक्स बै टू टू एम सरपोदी थ्री टाइम्स अंत दिस इज आर आई सो आर वे वे मरी फोर्थ टर्म कावाली सेवंत टर्म कावाली लैवंत टर्म कावाली एला कटा सर मोदी टर्म सैकड़ टर्म थर्ड टर्म फोर्थ टर्म ओके फिफ्त टर्म कावाले सर
अला टेन्त टर्म का सर अंत इकड़ जनरल टर्म कटार इकड़ जनरल टर्म एपड़ो गुर्त जस्ट इदे टर्म अम्मा फर्स्ट टर्म आर उदे टर्म अम्मा सेकंड टर्म आर उ पवर एमी लगे वन हड्रेड इदे टर्म थर्ड टर्म इदेटम्मा थर्ड टर्म आर उ पवर ए स्क्वे आर स्क्वे फोर्थ टर्म आर क्यूब सर चूड़ फर्स्ट टर्म आर ले सेकंड टर्म आर उ थर्ड टर्म आर स्क्वेर फोर्थ टर्म आर क्यूब उसे फोर्थ टर्म क्यूब थर्ड टर्म स्क्वे सेकंड टर्म वन अंटी एंत टर्म अंत तक एंतंटे तक एन माइनस वन अंके एआर पवर आफ एन माइनस वन दीने पे जनरल टर्म अटार ए आर पवर आफ एन माइनस वन दीने पा जनरल टर्म इपूरीज़ अटे सपोज ई क्वेश्चन नैन टेन्त टर्म अड़का अंत पदव पदम एंता अड़का चेयली सो आंसर ए आर पवर आफ टेन अंटे तग्गाली कदा एंत टर्म अंटे आर पवर आफ एन माइनस वन टेन्त टर्म एंत पवर आफ आर पवर आफ टेन माइनस वन अटे नाइन सो ये अंटे इच्छा टू इंटू आर अंटे एंत थ्री होल पवर आफ नाइन सो सर सिंपल रास्टे वस्तान अंत आंसर एंता टू इंटू थ्री पवर नाइन अंत सर टू इंटू थ्री सिक्स सिक्स पवर नाइन से बूत इधर यह रोदा मल्टई सर एन कंटे इक थ्री की पवर नाइन अभी वर्वा मल्टई चेयर अंत इधर इकड़ो आप सो इला जोमेट्रिक प्रोग्रेशन टेन्त टर्म कदा हंड्रेड टर्म अड़कना चेस्तों लेवंत टर्म अड़कना चेस्तों फिफ्त टर्म अड़कना चेस्तों सिक्स्थ टर्म अड़कना चेस्तों विधा वेलिपो सर नू मोदटि टर्म अंटे मोदटि पदम तेलिसिंदि अंड रेंडु अंटे रेंडो टर्म बै मोदटि टर्म अंटे रेंडो पदम बै मोदटि पदम वेसुकुंटे डिवाइड चेयडं वल्ल ओक वाल्यू वच्चिंदि दानि अंटाम कामन रेशियो अंटाम दानि आर्थो डिनोट चेस्तां अदि कूडा नाकु ओके ఇప్పుడు ఏ తెలిసి ఆర్ తెలిసింది అనుకోండి 10th టర్మ్ 15th టర్మ్ 7th టర్మ్ 6th టర్మ్ అడిగాడంటే ఏఆర్ పవర్ ఆఫ్ n మైనస్ 1 కామన్ ఇదే జనరల్ టర్మ్ ఉంది కాబట్టి ఈ జనరల్ టర్మ్ ఫార్ములా అప్లై చేస్తే వచ్చేస్తుంది మరి ఇంకా ఏముంటాయి సార్ ఇందులో చెప్పడానికి అంటే కొన్ని ఉంటాయి అది ఏంటంటే నీకు ఏ ఉంది ఏఆర్ ఉంది ఏఆర్ స్క్వేర్ ఉంది అండ్ సో ఆన్ ఏఆర్ పవర్ ఆఫ్ n మైనస్ 1 ఇక్కడ దాగిపోయింది అంటే లాస్ట్ టర్మ్ ఎంతమా ఏ ఆర్ పవర్ ఆఫ్ n మైనస్ 1 ఏ ఆర్ పవర్ ఆఫ్ n మైనస్ 1 ఇలా ఇచ్చినప్పుడు వాటి పదాల మొత్తం కావాలనుకోండి వాటి పదాల మొత్తం కావాలి అంటే ఫార్ములా బాగా గుర్తుపెట్టుకో సమ్ అంటే లేదా దాన్ని ఏమంటాం పదాల మొత్తం ఫార్ములా ఏంటంటే బాగా గుర్తుపెట్టుకున్నానా a into 1 minus r power of n by 1 minus r. Formula na a into 1 minus r power of n by 1 minus r. Enti modati n padala mottam. Enduku idugo modati padam, rondo padam, moodo padam, idi n no padam. Veetannitini kalipesanu kada. Ante kalapadam ante ardham enti? A plus ar plus ar square plus and so on. Ar power of n minus 1. Ee total value chesthe neeku enta vastundantama? A into 1 minus r power of n by 1 minus r. మైనస్ ఆర్ సింప్లిఫై చేస్తే ఒక వాల్యూ వస్తుంది అది ఫార్ములా మనం అక్కడ నేర్చుకున్నాం కదా ఎన్ బై టూ ఇంటూ టూ ఏ ప్లస్ ఎన్ మైనస్ వన్ ఇంటూ డి అలా ఇది ఒక ఫార్ములా ఇక్కడ ఏంటి ఏ అంటే ఏంటి మొదటి పదం ఆర్ అంటే ఏంటి కామన్ రేషియో దాన్ని సామాన్య నిష్పత్తి అంటారు ఎన్ అంటే ఏంటి వాడు చెప్తారు కదా ఎన్ని పదాలు పది పదాల ఐదు పదాల ఏడు పదాల అంటే సెవెన్ టైమ్సా సిక్స్ టైమ్సా టెన్ టైమ్సా అది వేసుకుంటాం సో ఇది ఎప్పుడైనా సరే కొన్ని పదాలు గుణాత్మక శ్రేణిలో ఉన్నప్పుడు వాటి పదాల మొత్తానికి ఫార్ములా ఏంటన్నా ఏ ఇంటూ వన్ మైనస్ ఆర్ పవర్ ఆఫ్ ఎన్ బై వన్ మైనస్ ఆర్ సార్ ఇది మొదటి ఎన్ పదాలు చెప్పాను కదా అలా కాకుండా ఇప్పుడు ఇలా ఉంది ఏఆర్ ఏఆర్ స్క్వేర్ ఏఆర్ క్యూబ్ అండ్ సో ఆన్ వెళ్ళిపోతుంది ఎంతవరకు వెళ్తుందో మనకు తెలియదు అలా పెట్టినట్టు అర్థం ఏంటి ఇన్ఫైనైట్ వరకు వెళ్ళిపోతుంది ఇన్ఫైనైట్ అంటే ఎక్కడో అంటే మనం డిఫైన్ చేయలేని దూరం వెళ్తుంది దాన్ని ఏమని పిలుస్తారంటే అనంత పదాలు అని పిలుస్తారు అంటే ఇన్ఫైనైట్ నెంబర్ ఆఫ్ టర్మ్స్ ఇన్ఫైనైట్ నెంబర్ ఆఫ్ టర్మ్స్ అనంత పదాలు సపోజ్ అనంత పదాల యొక్క మొత్తం అడిగాను ఎన్ పదాలు మొత్తం అయితే ఇది ఫార్ములా అనంత పదాలు అంటే నేను చెప్పలేవు అంటే ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఏదో ఒక సర్టెన్ ప్లేస్ నుండి ఒక 10 కిలోమీటర్స్ వెళ్ళమన్నాను అనుకోండి వెళ్తావు ఒక సర్టెన్ టైం చెప్తావు 20 అంటే వెళ్తావు 30 అయితే వెళ్తావు అసలు నేను చెప్పట్లేదు ఎక్కడికో
అంటే ఎక్కడికెళ్తావు కూడా నీకు అన్డిఫైన్ అంటే డిఫైన్ చేయలేదనుకోండి. అలాంటి వాల్యూస్ అన్నింటినీ కలపడానికి ఫార్ములా ఏంటి అంటే జస్ట్ ఏం కాదు నాన్న, ఏ బై వన్ మైనస్ ఆర్. ఎంతమ్మా ఫార్ములా? ఏ బై వన్ మైనస్ ఆర్. సార్ దీనికి దీనికి తేడా ఏంటంటే ఇక్కడ వన్ మైనస్ ఆర్ పవర్ ఫ్యాన్ ఉంది, ఇక్కడ లేదంతే సార్. ఇక్కడ వన్ మైనస్ ఆర్ పవర్ ఫ్యాన్ ఉంది, ఇక్కడ లేదు. ఓకే ఏంటన్నా, ఇదేమో అనంత పదాల మొత్తం, ఈ రెండు మొత్తమేనా, ఇది సమ్మె ఇన్ఫినిటీ, ఇది సమ్మె ఎన్. చూడండి ఇక్కడ ఎన్ టర్మ్స్ వరకు, ఇక్కడ ఇన్ఫినిటీ వరకు. ఇన్ఫినిటీ అంటే డిఫైన్ అవ్వదని చెప్పాను. సో రెండు మొత్తాలే, అక్కడ కొన్ని పదాలు ఉంటే ఇక్కడ కొన్ని పదాలు ఉంటాయి. అక్కడ ఎన్ని పదాలు ఉన్నాయో డిఫైన్ చేయగలను, ఇక్కడ ఎన్ని పదాలు ఉన్నాయో డిఫైన్ చేయలేను. డిఫైన్ చేయగలిగితే ఫార్ములా ఏంటి, ఏ ఇంటూ వన్ మైనస్ ఆర్ పవర్ ఆఫ్ ఎన్ బై వన్ మైనస్ ఆర్. డిఫైన్ చేయలేకపోతే ఏ బై వన్ మైనస్ ఆర్, ఏ బై వన్ మైనస్ ఆర్. ఫర్ ఎగ్జాంపుల్ ఏదో క్వశ్చన్ ఎగ్జాంపుల్ మాట్లాడుకుందాం. నన్న టూ వన్, వన్ బై టూ, వన్ బై ఫోర్ అండ్ వన్ ఇన్ఫినిటీ ఇచ్చేసి సమ్ ఎంత అని అడిగేశాను. ఏం అడిగాను? సమ్ అంటే మొత్తం, అనంత పదాలు మొత్తం ఎంత అని అడిగాను. అనంత పదాల మొత్తం అడిగాను అనుకోండి, మీరు ఏం చేయాలంటే ఫస్ట్ మొదటి పదవి ఏంటో చూడాలి. ఎన్నిట్లను మొదటి పదవి ఏంటన్నా, టూ ఏనా? మొదటి పదవి ఏంటమ్మా? టూ. ఓకే అంటే ఏ వాల్యూ? టూ. తీ తర్వాత ఏం కట్టాలి? ఆర్ కట్టాలి. ఏదైనా ఫార్ములాలో ఏ బై వన్ మైనస్ ఆర్ కదా, ఏం కట్టాలి? ఆర్ కట్టాలి. మరి ఆర్ ఎలా వస్తుంది అంటే నేను ముందే చెప్పా, ఆర్ ఈజ్ ఈక్వల్ టు రెండో పదం వేసుకో ఎంత ఉంది వన్, బై మొదటి పదం వేసుకో ఎంత ఉంది టూ. సో ఆర్ వాల్యూ ఎంత వచ్చిందమ్మా? వన్ బై టూ. సార్ నాకు తెలిస్తే ఇది చేయించారంటే ఇది బై ఇది వేసుకో కాల్తే, ఇది బై ఇది లేదా ఇది బై ఇది, నీకు ఏం చేసినా సరే నీకు అదే వస్తుంది. సో ఆన్సర్ ఎస్ ఇన్ఫినిటీ ఈజ్ ఈక్వల్ టు ఆన్సర్ ఏంటమ్మా? ఏ బై వన్ మైనస్ వన్ బై టూ. భిన్నాలు ముందే చెప్పేసా, చెప్పినప్పుడు ఏం చెప్పాను, కింద ఎల్సిఎం కట్టాలి. టూ ఇంటూ వన్, టూ మైనస్ వన్ అంటే టూ మైనస్ వన్ అంటే వన్, అంటే ఎంత వచ్చిందమ్మా? వన్ బై టూ. వన్ బై టూ భిన్నం పైకి వెళ్ళిందంటే రివర్స్ అవుద్దా అని చెప్పా. రివర్స్ అయిందనుకో, టూ ఇంటూ వన్ బై టూ పైకి వెళ్తే టూ బై వన్. ఆన్సర్ ఎంత వచ్చిందమ్మా? ఫోర్. అంటే అనంత పదాలు అన్నింటినీ కలపగా కలపగా నీకు ఎంత వస్తుందమ్మా? ఫోర్ వస్తుంది. సో ఇలా కడతాం. సో దీనికి ఒక ఎగ్జాంపుల్ మాట్లాడుకోవచ్చు. సో ఎప్పుడైనా సరే గుణాత్మక శ్రేణి ఎలా డిఫైన్ అవుద్దామా, ఒక సింగిల్ టర్మ్ని ఒక పర్టికులర్ ఫిక్స్డ్ టర్మ్ మల్టిప్లై చేస్తే సెకండ్ టర్మ్ వచ్చి, మళ్ళీ మల్టిప్లై చేస్తే థర్డ్ టర్మ్ వచ్చి, మళ్ళీ మల్టిప్లై చేయక ఫోర్త్ టర్మ్ వస్తుంది. ఆ మల్టిప్లై చేసే టర్మ్ ఏమంటాం? సామాన్య నిష్పత్తి లేదా కామన్ రేషియో ఆర్తో డినోట్ చేస్తాం. మొదటి పదాన్ని దేంతో డినోట్ చేస్తాం? ఏతో డినోట్ చేస్తాం. అందులో ఎంత టర్మ్ కావాలనుకోండి? ఏ ఇంటూ ఆర్ పవర్ ఆఫ్ ఎన్ మైనస్ వన్. ఇది పదో టర్మ్ కానీ లేదా సెవెంత్ టర్మ్ కానీ ఏదైనా ఫైండ్ అవుట్ చేయడానికి యూజ్ అవుతుంది. ఆ సార్ టర్మ్స్ అన్నింటినీ కలపడానికి ఫార్ములా ఏంటంటే ఏ ఇంటూ వన్ మైనస్ ఆర్ పవర్ ఆఫ్ ఎన్ బై వన్ మైనస్ ఆర్. ఇన్ కేస్ ఆ ఎన్ పదాలు కాకుండా అనంత పదాలు అంటే డిఫైన్ అవ్వలేని పదాలు ఉన్నాయనుకోండి, వాటి అన్నింటినీ కలపాల్సి వచ్చినప్పుడు ఫార్ములా ఏంటి? ఏ బై వన్ మైనస్ ఆర్. ఎగ్జాంపుల్ అనమాట. ఇంకా గుణాత్మక శ్రేణిలో నువ్వు బాగా గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, ఎప్పుడైనా సరే ఏబిసి అనే మూడు జీపీలో ఉన్నాయి అని అనుకోండి, అంటే జీపీ అంటే జామెట్రిక్ ప్రోగ్రెషన్, ఏ కామా బి కామా సీలు ఉన్నాయని అనుకోండి, కండిషన్ ఏంటంటే బి స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏసీ అవ్వాలి. బి స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏమవ్వాలన్నా? ఏసీ. బి స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏసీ అంటే మిడిల్ టర్మ్ స్క్వేర్ చేసినప్పుడు చివరి రెండు టర్మ్స్ మల్టిప్లై చేసినప్పుడు ఎంత వస్తుందో అంత రావాలి. అలా కండిషన్ సాటిస్ఫై అయితేనే అప్పుడు ఏం చెప్తాం, ఆ త్రీ టర్మ్స్ కూడా గుణాత్మక శ్రేణిలో ఉన్నాయి, ఐ మీన్ జామెట్రిక్ ప్రోగ్రెషన్లో ఉన్నాయని చెప్తాం. మరి దీని నుంచి బి ఈజ్ ఈక్వల్ టు ఏమి రాసుకోవచ్చమ్మా? స్క్వేర్ ఎత్తులకి వెళ్ళిపోయింది అనుకోండి, రూట్ అవుద్ది. సో బి ఈజ్ ఈక్వల్ టు రూట్ ఏసీ. బిజ్ ఈక్వల్ టు ఎంతమ్మా? రూట్ ఏసీ. దీన్ని ఏమని పిలుస్తారంటే జామెట్రిక్ మీన్ అని పిలుస్తారు, అంటే గుణాత్మక మధ్యమం. గుణాత్మక మధ్యమం ఎప్పుడైనా సరే రెండు టర్మ్స్ ఇచ్చి నీ గుణాత్మక మధ్యమం కట్టమని అనుకోండి, నువ్వేం చేయాలి? రెండు మల్టిప్లై చేసి రూట్ వేయాలి. రెండు మల్టిప్లై చేసి ఏం చేయాలమ్మా? రూట్ వేయాలి. రెండు మల్టిప్లై చేసి రూట్ వేయాలి. సపోజ్ టూ కమా థర్టీ టూ, నేనైతే ఎగ్జాంపుల్ ఎలా ఇచ్చా, టూ కమా థర్టీ టూ యొక్క జీఎం ఎంత అని అడిగాను అనుకో, ఏముంది? స్క్వేర్ రూట్ ఆఫ్ టూ ఇంటూ థర్టీ టూ. సో టూ ఇంటూ థర్టీ టూ అంటే సిక్స్టీ ఫోర్, సిక్స్టీ ఫోర్ యొక్క రూట్ ఎంతమ్మా? అయ్యో మర్చిపోయినే, ఎనిమిది. సో రూట్ 64 వాల్యూ ఎంతమా? 8. ఇలా ఎప్పుడైనా సరే ఒక టూ టర్మ్స్ ఇచ్చి జామెట్రిక్ మీన్, అక్కడ ఆర్థమెటిక్ మీన్ కట్టేప్పుడు ఏం చేస్తాం? ప్లస్ చేసి బై టూ చేస్తాం. ఇక్కడ జామెట్రిక్ మీన్ కట్టినప్పుడు ఏం చేస్తాను? ఇంటూ చేసి రూట్ వేస్తాను, బై టూ. ఇక్కడ రూటు, రూట్ అంటే మన హోల్ పవర్ ఆఫ్ వన్ బై టూ కదా. ఇక్కడ మల్టిప్లై చేస్తాను కాబట్టి పవర్లో వస్తుంది, అక్కడ కలుపుతాను కాబట్టి డివిడెండ్ వస్తుంది. ఓకే, ఇది జామెట్రిక్ మీన్కి సంబంధించి, జామెట్రిక్ ప్రోగ్రెషన్కి సంబంధించి నువ్వు తెలుసుకోవాల్సిన బేసిక్ ఫార్ములాస్. వీటి మీద సంశయాలు ఏమిటో డిస్కస్ చేద్దాం, ఒక్కసారి క్లియర్గా చూడండి.
ఓకే సో ఇప్పటివరకు డిస్కస్ చేసిన ఫార్ములాస్ మీద ప్రాబ్లమ్స్ ఎలా ఉంటాయి డిస్కస్ చేద్దాం ఒక్కసారి చూడండి మా చూడండి 25 కామా మైనస్ 5 కామా 1 కామా మైనస్ 1 బై 5 అండ్ సో ఆన్ సామాన్య నిష్పత్తి అంత ఇప్పుడు ఏదైనా సరే సామాన్య నిష్పత్తి అడిగాడు నిష్పత్తి అని వచ్చిందంటే అది గుణాత్మక శ్రేణి ఐ మీన్ జామెట్రిక్ ప్రోగ్రెషన్ ఎలా వస్తుందని చెప్పాను సెకండ్ టర్మ్ ఏదైతే ఉందో తీసుకో సెకండ్ టర్మ్ ఎంత మైనస్ 5 బై మొదటి ఫస్ట్ టర్మ్ ఎంత చూడు ఎంత 25 సో క్యాన్సిల్ చేస్తే 25 సరిపోతుంది మా 5 టైమ్స్ సో 1/5 ఇక్కడ మైనస్ ఉంది కాబట్టి మైనస్ ఐ విన్ సార్ నాకు నచ్చలేదు వేరేది ఏమైనా ఆప్షన్ ఉందా సార్ అంటే చెప్పాను కదా ఇది పోయి తీసుకొచ్చు కాలితే చెప్పు ఫస్ట్ థర్డ్ టైం 1 కింద మైనస్ 5 దాని ఏమైనా రాసుకోవచ్చు మైనస్ 1/5 ఏదైనా ఒకటి ఓకే ఇది సామాన్య నిష్పత్తి కట్టే విధానం రెండోది ఈ క్రింది వాళ్ళలో గుణశ్రేణి కానిదేది అంటే విచ్ వన్ నాట్ బిలాంగ్స్ టు జామెట్రిక్ ప్రోగ్రెషన్ అంటే జామెట్రిక్ ప్రోగ్రెషన్ కాదు ఏంటి అని అడుగుతున్నాడు సో దానికోసం జామెట్రిక్ ప్రోగ్రెషన్ అవ్వాలంటే ఏంటి సామాన్య నిష్పత్తి సమానంగా ఉండాలి సో నిష్పత్తి కట్టరా 6/3 = 2 కట్రా 12/6 = 2 సరిపోయింది ఇది ఇది సమానంగా ఉంది కాబట్టి ఇది జామెట్రిక్ ప్రోగ్రెషనే హ్యాపీ నెక్స్ట్ ఇక్కడికి రా -32/64 నానా ఇది ఇది క్యాన్సిల్ చేస్తే ఎంత అవుద్దామా 32/64లో 1 సరిపోద్ది అంటే -1/2 తీ తర్వాత ఇది అంటే 16/-32 అంటే 16/32లో 2 టైమ్స్ పోద్ది అంటే పైన 1 కింద 2 మైనస్ ఉంది కాబట్టి ఎక్కడ వేసుకోవచ్చు మైనస్ కింద ఉన్నా పైన ఉన్నా ఏం చేంజెస్ రావు ఓకే అండ్ నెక్స్ట్ ఇది పై చేయి -8/16 8/16 సరిపోద్ది 2 టైమ్స్ పోద్ది -1/2 ఎన్ని ఎలా వచ్చాయి కామన్ రేషియో సరిపోయింది అంటే ఇది కూడా ఏంటి జామెట్రిక్ ప్రోగ్రెషనే థర్డ్ వన్ చూడరా ఫస్ట్ 1/32/1/64 నన్ను ఇది పైకి వెళ్తే రివర్స్ అవుద్ది కదా రివర్స్ అయింది అనుకో 1/32 రివర్స్ అయితే ఎంత 64/1 నన్ను ఇందులో ఎన్ని సరిపోద్ది రండి 2 టైమ్స్ కామన్ రేషియో అంతా 2 ఇక్కడ దీని బై చేయి అంటే ఎంత 1/8/1/32 రివర్స్ అయితే ఎంతమ్మా 1/8 × 32/1 నన్ను ఇది ఎన్ని సరిపోద్ది 4 టైమ్స్ ఇక్కడమ్మో 2 వచ్చింది ఇక్కడమ్మో 4 వచ్చింది మనం ఏమనుకున్నాం నిష్పత్తి ఎప్పుడు కూడా సమానంగా ఉండాలనుకున్నామా ఉందా లేదు అందువల్ల ఇదేం కాదు జామెట్రిక్ ప్రోగ్రెషన్ కాదు సిమిలర్లీ ఇది ప్రోగ్రెషన్ అవుతుందా లేదా చెక్ చేసి మీరు టెస్ట్ చేసుకోండి ఓకే సో చేయాలంటే ఏం చేయాలి సెకండ్ టర్మ్ బై ఫస్ట్ టర్ము థర్డ్ టర్మ్ బై సెకండ్ టర్ము ఫోర్త్ టర్మ్ బై థర్డ్ టర్మ్ చేసుకుంటూ వెళ్ళగా ఆటోమేటిక్గా నీకు ఏం తెలుస్తుంది అది జామెట్రిక్ ప్రోగ్రెషన్ ఉందా లేదా ఎలా వచ్చిన నిష్పత్తులు సమానంగా ఉండాలి ఓకే నెక్స్ట్ నన్న 0.4 0.04 0.04 0.04 తర్వాత పదార్థం అండి బుద్ధునుడు అవడం చెప్తాడు ఇక్కడ ఏం 0 లేదు ఇక్కడ 2 0 వచ్చింది ఇక్కడ 2 జీరోలు వచ్చాయి ఆటోమేటిక్గా సిరీస్ ప్రకారం ఎంత 0.004 అయిపోయింది సరే మరి దానికి లెక్క ఇవ్వాలి సార్ అండి ఉంది యాక్చువల్లీ దీన్ని బై చేయాలి అంటే 0.04/0.4 నేను ముందే చెప్పా డెసిమల్స్ అనే ఒక టాపిక్లో ఇలా ఇచ్చినప్పుడు ఎలా చేయాలని చెప్పాను క్యాన్ చేశారా ఎంత వస్తుంది 1 వస్తుంది పైన పాయింట్ తర్వాత ఎన్ని వాల్యూస్ ఉన్నాయి 2 కింద 1 అంటే ఇప్పుడు ఎంత పెట్టాలి 1 పెట్టాలి అంటే ఇది ఏమంటారు కామన్ రేషియో ఇప్పుడు దీంతో దీన్ని మల్టిప్లై చేస్తే ఇది వచ్చింది దీంతో ఇది మల్టిప్లై చేస్తే ఇది వచ్చింది ఇప్పుడు దీంతో దీన్ని మల్టిప్లై చేయాలి చేస్తే ఒక పాయింట్తో మల్టిప్లై చేయడం నీకు ఓవరాల్గా పాయింట్ తర్వాత ఎన్ని ఉన్నాయి 1 2 3 ఇక్కడ 1 3+1 4 రావాలి చూడు 1 2 3 4 అంటే డైరెక్ట్గా చేసేసినా సరే ఇది ఎందులో ఇది గుణాత్మక శ్రేణిలో సమ్ అన్నమాట ఏంటన్నా ఇది ఏ ఇది ఏఆర్ ఇది ఏఆర్ స్క్వేర్ ఇది ఏఆర్ క్యూబ్ ఓకేనా ఆ విధంగా చేస్తాను అండ్ నెక్స్ట్ 6/24 యొక్క గుణమధ్యమం ఎంత అంటాడు గుణాత్మక మధ్యమం అన్నా జామెట్రిక్ మీన్ అన్నా గుణమధ్యమం అన్న ఒకటే ఫార్ములా ఏంటి 6/24 నన్ను 6/24 అంటే 144 రా రూట్ 144 వాల్యూ ఎంత 12 అంటే దాని యొక్క గుణమధ్యమం ఎంత 12 అనమాట ఓకే అండ్ నెక్స్ట్ x, x+2, x+6లు గుణాత్మక శ్రేణిలో ఉంటే x విలువ ఎంత x, x+2, x+6 మూడు కూడా గుణాత్మక శ్రేణిలో ఉంటే x విలువ ఎంత అలా ఎలా చెప్పేస్తాను సార్ అంటే ఇందాక నేను ఒక పాయింట్ చెప్పా 3 ఎలిమెంట్ టెన్స్ కనుక ఒక గుణాత్మక శ్రేణిలో ఉన్నాయనుకోండి మధ్యలో ఉన్న దానికి స్క్వేర్ చేయాలి x+2 2 x + 6 b² = a × c దాని a + b² అని చెప్పి మీకు ఆల్రెడీ సింప్లిఫికేషన్ ఉంటుంది చెప్పండి a² + b² × 2² అంటే 4 2ab 2 × x × 2 అంటే 4x = x² + 6x
ఎక్స్ ఇంటూ ఎక్స్ ఎక్స్ స్క్వేర్ ఎక్స్ ఇంటూ సిక్స్ సిక్స్ ఎక్స్ ఇబ్బంది ఏం పడదు. ఈ చాప్టర్ అయిపోయినండి, నేను ఆల్జీబ్రా చెప్తాను. ఆల్జీబ్రాలో ఎక్స్ ఇంటూ ఎక్స్ ఎక్స్ స్క్వేర్ అని, ఎక్స్ ఇంటూ ఎక్స్ ఎక్స్ క్యూబ్ అని, ఎక్స్ ఇంటూ వై ఎక్స్ వై అని ఈ విషయాలన్నీ నీకు చెప్తాను సింపుల్గా. అందాక మాత్రం గుర్తుపెట్టుకో, లేదా ఏదో నేర్చేసుకుని ఆల్జీబ్రా అయిపోయిన తర్వాత మళ్ళీ చాప్టర్ చూడు. ఓకేనా? మాత్రం వదిలేకూడదు నాన్న, ఇబ్బంది పడకూడదు. ఎక్స్ స్క్వేర్ రెండు పోయాయి నాన్న. ఫోర్ ఎక్స్ ఆదరికి వెళ్తే మైనస్ ఫోర్ ఎక్స్ అవుద్ది, అంటే ఎంత అవుతుంది? సిక్స్ ఎక్స్ మైనస్ ఫోర్ ఎక్స్ అంటే టూ ఎక్స్. ఇప్పుడు ఎక్స్ కావాలనుకోండి, టూ ఎత్తులకు వచ్చేస్తుంది కాబట్టి ఫోర్ బై టూ సింప్లిఫై చేస్తే ఎంత వచ్చింది? టూ. అంటే ఆ వాల్యూస్ అన్ని గుణాత్మక శ్రేణిలో ఉండాలంటే ఎక్స్ వారి ఖచ్చితంగా ఎంత అయి ఉండాలి? టూ అయి ఉండాలి. ఈ విధంగా చేస్తాం. ఓకే, అండ్ నెక్స్ట్ ప్రాబ్లం రూట్ త్రీ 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 రూట్ త్రీ అండ్ సువాన్లో ఆరో పదం ఎంత, అంటే సిక్స్త్ టర్మ్ అడుగుతున్నాడు. ఏదైనా సరే ఒక అది గుణాత్మక శ్రేణో లేదా అంక శ్రేణో తెలియాలనుకోండి, ముందు ఏం చేయాలి? డిఫరెన్స్ కంటే ముందు రేషియో ఒకసారి ట్రై చేయండి. రేషియో కావాలంటే ఫస్ట్ సెకండ్ టర్మ్ ఏంటమ్మా? త్రీ బై ఫస్ట్ టర్మ్ ఏంటమ్మా? రూట్ త్రీ. త్రీ బై రూట్ త్రీ. నాన్న నీకు చెప్పాను త్రీని రూట్ త్రీ ఇంటూ రూట్ త్రీ అని రాసుకోవచ్చు బై రూట్ త్రీ. నన్ను ఈ రూట్ త్రీ రూట్ త్రీ పోయిందానికి ఇంకెంత ఉన్నట్టు? ఒక్క రూట్ త్రీ ఉంటుంది. దాన్ని ఏమనిపిస్తారు? సామాన్య నిష్పత్తి. మొదటి టర్మ్ ఏంటి? ఇది అంటే నాకు ఏ వాల్యూ రూట్ త్రీ అండ్ ఆర్ వాల్యూ రూట్ త్రీ రెండు వచ్చాయి. నీకేం కావాలి? ఆరో పదం కావాలి. ఏం కావాలి నాన్న? ఆరో పదం. ఎంత టర్మ్ ఫార్ములా ఏంటి? ఏ ఆర్ పవర్ ఆఫ్ ఎన్ మైనస్ వన్. సో ఏ అంటేనేమో రూట్ త్రీ ఇంటూ రూట్ త్రీ. ఎన్ అంటే ఎంత? సిక్స్ కదా. సిక్స్ మైనస్ వన్ అంటే ఫైవ్. సిక్స్ మైనస్ వన్ అంటే ఫైవ్. ఇప్పుడు దీన్ని మల్టిప్లై అంటే దీన్ని చేయడం చాలా అందంగా రావాలి. ఇక్కడ ఒకసారి చెప్పినానా, ఇక్కడ రూట్ త్రీ పవర్ ఎంత ఉంది? ఏమి లేకపోతే వన్ అన్నట్టు. ఇక్కడ రూట్ త్రీకి ఎంత ఉంది పవర్? ఫైవ్ ఉంది. ఎంత ఉంది? ఫైవ్ ఉంది. అంటే దీన్ని ఏమని రాసుకోవచ్చు? రూట్ త్రీ హోల్ పవర్ ఆఫ్ సిక్స్. వన్ ప్లస్ ఫైవ్ అంటే సిక్స్. ఇప్పుడు నాన్న రూట్ త్రీ అంటే ఏంటి? యాక్చువల్లీ హోల్ పవర్ ఆఫ్ వన్ బై టూ అని అర్థం. రూట్ అంటే ఏంటి? హోల్ పవర్ ఆఫ్ వన్ బై టూ అని అర్థం. అంటే దీన్ని ఏమని రాసుకోవచ్చు? త్రీ రూట్ని ఏమని రాస్తానంటే హోల్ పవర్ ఆఫ్ వన్ బై టూ ఇంటూ సిక్స్. ఆల్రెడీ ఇండిసెస్ అనే టాపిక్లో ఈ రెండు ఇలా ఉన్నప్పుడు ఈ టూ ఎన్నిసార్లు పోతుందమ్మా? త్రీ టైమ్స్ పోతుంది. టూ ఇంటూ అదే వన్ బై టూ ఇంటూ సిక్స్ ఉంది కదా, టూ సిక్స్ టైమ్స్ అయిపోతుంది, త్రీ టైమ్స్ పోతుంది. అంటే ఇంకేమున్నట్టు అక్కడ? త్రీ క్యూబ్. నాన్న త్రీ క్యూబ్ అంటే అర్థం 27. అంటే ఇందులో ఆరో పదం ఎంత నాన్న? 27. చాలా ఇక్కడ ఒక్క గుణాత్మక శ్రేణి నేర్చుకునేప్పుడు నువ్వు చాలా బోరపెట్టాలి. ఏదో ఇలా స్టార్ట్ చేస్తే ఇలా ఆన్సర్ వచ్చేస్తే నువ్వు కాంపిటీటివ్లో ఏం గెలిచేయలేదు. చచ్చిపోయేంత కష్టపడినా సరే ఒకసారి ఆన్సర్ రాకపోవచ్చు. అంత కష్టపడడం కాదు, ఆన్సర్ తెచ్చేంత కష్టపడడం అనుకో, అప్పుడు నీ జాబ్ రావచ్చు. ఇది ఎట్టి ఇలా వెళ్ళిపోతుంది ఇలా వెళ్ళిపోతుంది అని అనుకో, నువ్వు ఎండ పడి చదువుకుని వెళ్ళిపోవడమే. ఓకేనా? సో ఎప్పుడైనా సరే ఇక్కడ నీకు ఆరో పదం అడిగాడు. ఫార్ములా ఏంటి? ఏ ఇంటూ ఆర్ పవర్ ఆఫ్ ఎన్ మైనస్ వన్. ఈ క్వశ్చన్లో ఏ వాల్యూ సింపుల్గా టూ త్రీలు కాదు, రూట్ త్రీ అండ్ ఆర్ వాల్యూ కూడా రూట్ త్రీ వచ్చింది. సో సింప్లిఫై చేస్తాను, వచ్చింది ఏదో రూట్ త్రీ హోల్ పవర్ ఆఫ్ వన్, రూట్ త్రీ హోల్ పవర్ ఫైవ్ చేస్తే సిక్స్ వచ్చింది. మరి రూట్ త్రీ అంటే త్రీ పవర్ వన్ బై టూ, టూ చేస్తే త్రీ పవర్ త్రీ క్యూబ్ అని వచ్చింది. త్రీ క్యూబ్ అంటే 27. అలా చేస్తాను. ఇప్పుడు ఇదే క్వశ్చన్ చూడండి, రూట్ త్రీ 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 రూట్ త్రీ శ్రేడులు అండ్ సువాన్ శ్రేడులో 729 ఎన్నో పదం అని అడుగుతాడు. ఇవ్వలేవా? ఇక్కడ ఏమి ఇవ్వలేదు, అది ఎన్నో పదం అని అడుగుతున్నాడు. ఇది సేమ్ క్వశ్చనే కాబట్టి ఇక్కడ ఏమి ఇబ్బంది పడకుండా డైరెక్ట్గా ఏ వాల్యూ రూట్ త్రీ అండ్ ఆర్ వాల్యూ రూట్ త్రీ అని తెలిసిపోయింది. బట్ 729 ఎన్నో పదం అని అడిగాడు కాబట్టి నాకు తెలియదు కాబట్టి ఎన్నో పదం ఫార్ములా అర్థం. ఎంత? ఏ ఆర్ పవర్ ఆఫ్ ఎన్ మైనస్ వన్ ఈజ్ ఈక్వల్ టు 729 ఇచ్చాడు. వాడి ఎన్ వాల్యూ ఎంత అడుగుతాడు అంతే కదా. సో ఏ అంటే ఎంతమ్మా? రూట్ త్రీ. ఆర్ అంటే ఎంతమ్మా? రూట్ త్రీ హోల్ పవర్ ఆఫ్ ఎన్ మైనస్ వన్ ఇజ్ ఈక్వల్ టు 729. నాని ఇది రూట్ త్రీ హోల్ పవర్ ఆఫ్ వన్, ఇది రూట్ త్రీ హోల్ పవర్ ఆఫ్ ఎన్ మైనస్ వన్. బేసిస్ ఈక్వల్ అనుకోండి, పవర్స్ యాడ్ అవుతాయని చెప్పాను. సో రూట్ త్రీ హోల్ పవర్ ఆఫ్ ఇక్కడ ఎంత ఉందిరా? వన్ ప్లస్ ఎన్ మైనస్ వన్ ఇజ్ ఈక్వల్ టు 729. నాని ఇది ఇది పోయిందిరా, అంటే ఇక్కడ ఏమొచ్చింది? రూట్ త్రీ హోల్ పవర్ ఆఫ్ ఎన్, రూట్ త్రీ హోల్ పవర్ ఆఫ్ ఎన్ ఇజ్ ఈక్వల్ టు 729. నాన్న నేను ముందే చెప్పాను కదా రూట్ అంటే ఏంటి, హోల్ పవర్ ఆఫ్ వన్ బై టూ అని చెప్పాను కదా. అంటే ఇది ఎంత? త్రీ పవర్ ఆఫ్ వన్ బై టూ హోల్ పవర్ ఆఫ్ ఎన్ ఇజ్ ఈక్వల్ టు 729. నాన్న ఇది ఓకే, త్రీ పవర్ ఆఫ్ ఎన్ బై టూ ఇజ్ ఈక్వల్ టు ఇది ఎంతమ్మా? 729. నన్ను ముందే చెప్పాము ఎప్పుడైనా సరే ఇక్కడ బేస్ ఎంత ఉంది? త్రీ ఉంది. మరి 729 కూడా ఏమని రాసుకోవాలి? బేస్ త్రీ కింద రాసుకోవాలి. ఏమని రాసుకోవాలి? బేస్ త్రీ. 729 అంటే త్రీ పవర్ ఆఫ్ సిక్స్ రా,
729 అంటే ఎంతమ్మా 3 పవర్ ఆఫ్ 6. అంటే నాకు ఆ విషయం కూడా గుర్తుండాలన్నమాట. వెరీ గుడ్, నాకు గుర్తుంది కాబట్టి ఓకే, మీకు గుర్తు తెచ్చుకోండి. సో 3 అంటే 3, 3² అంటే 9, 3³ అంటే 27, 3⁴ అంటే 81, 3⁴ అంటే 243, అండ్ 3⁴ అంటే 6 అంటే 729. సో చెప్పు ఇప్పుడు, ఇక్కడ బేస్ 3A, ఇక్కడ బేస్ 3A, అంటే 1/2 = ఎంతమా 6, n = ఎంత 12, అంటే 729 అనేది 12వ టర్మ్ అన్నమాట. ఎందుకంటే ఆరో టర్మ్ ఎంత 27, మరి 12వ టర్మ్ ఏమవుద్ది 729 అవుద్ది. ఎంత అవుతుందన్న 729. ఇది ఎప్పుడైనా సరే గుణాత్మక శ్రేణిలో నేను క్వశ్చన్లు అడగాలి, ఇబ్బంది పెట్టాలని తెలాడతాడు. ఇంకా ఇబ్బంది పెట్టాలంటే నెక్స్ట్ మోడల్ చూద్దాం, నోట్ చేయండి. ఓకే, సో నెక్స్ట్ ఎగ్జాంపుల్ చూద్దాం. 7 - 1, 1/7 - 1/49. గుణ శ్రేణిలో అనంత పదాల మొత్తం ఎంత ఉంటుంది? నేను ముందే చెప్పాను, n పదాల మొత్తానికి ఒక ఫార్ములా ఉంటుంది, అనంత పదాల మొత్తానికి ఒక ఫార్ములా ఉంటుంది. n పదాల మొత్తానికి ఫార్ములా ఏం చెప్పానమ్మా? a/(1 - r). మరి ఏ వాల్యూ తెలియాలి? ఏ అంటే మొదటి పదం కాబట్టి హ్యాపీ, 7 SR / 1 - r కావాలి. r అంటే ఏంటి? సామాన్య నిష్పత్తి. సామాన్య నిష్పత్తి ఎలా వస్తుంది? -1/7. సో ఇది సామాన్య నిష్పత్తి. నేను రెండో టర్మ్ పై మొదటి టర్మ్ వేస్తాం కాబట్టి, సో 1 - -1/7 కాబట్టి మైనస్ ఇంటి మైనస్ ప్లస్ అయిపోతుంది 1/7. నన్న 7 ప్లస్ 1 అంటే 8/7. రివర్స్ అయిందనుకో, ముందే చెప్పానుగా రివర్స్ అవుతుందామా అని, 7 × 7/8. ఎందుకంటే 8/7 పైకి వెళ్తే రివర్స్ అవుతుంది. అంటే ఎంత వచ్చింది? 7 × 7 = 49/8. సో అలాంటి శ్రేణి ఇచ్చి అనంత పదాలు మొత్తం కట్టమనంటే ఈ విధంగా కట్టాలి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ 2 - 1/2, 1/8 అండ్ సో ఆన్. గుణ శ్రేణిలో 12 పదాలు మొత్తం నెంబర్ ఇచ్చాడు, అనంత పదాలు కాదు, n పదాలు మొత్తం. ఫార్ములా ఏంటి? a × 1 - r/n / 1 - r. కొంచెం టఫ్గా ఉంటుంది, చాలా జాగ్రత్తగా ఓపిక్గా చేయాలి. సో a × 1 - r/n / 1 - r అన్నాను కదా. ఇక్కడ ఏ వాల్యూ? మొదటి పదం ఎంతమ్మా? సో 2, హ్యాపీ. ఆర్ కావాలి. ఆర్ అంటే ఏంటి? రెండో టర్మ్, -1/2/2. మరి కింద ఉన్నది 2 పైకి వెళ్తే రివర్స్ అవుద్ది. ఆల్రెడీ 2 ఉంది కాబట్టి రివర్స్ అయితే 1/2, ఎందుకంటే 2/1 అన్నట్టు. సో చేస్తే -1/4, ఎందుకంటే 1/2 × 1/2, 1/4 మైనస్ ఉంది కాబట్టి మైనస్. సో దీని ప్రకారం అప్లై చేశాను అనుకోండి ఏమవుతుందన్న? ఏ అంటే 2 - 1 - ఆర్ అంటే -1/4, ఎన్ అంటే 12/1 - r అంటే -4, మైనస్ ఇంటి మైనస్ +1/4. సరే ఇక్కడ ఎందుకు వేయలేదు సార్ మైనస్ ఇంటి మైనస్? అంటే ఇక్కడ ఇది ఒక టర్మ్కి పవర్ ఎంత ఉంది? 12 ఉంది. ఈ 12 పోయేంతవరకు నువ్వు తీయడం ఉండదు డైరెక్ట్గా, ఇక్కడ ఏమీ లేదు, అందుకే చేసేయగలి. సో చాలా జాగ్రత్తగా ఓపిక్గా చేయి, బాగుంటుంది. నెల 2 × 1 - నేను 1కి పవర్ 12 కాదు కదా, 100 ఉన్నసరికి 1 1, హ్యాపీ. మైనస్కి పవర్ 12 ఉంది, ప్రతిదానికి పవర్ వేస్తాను చూడండి. మైనస్కి పవర్ 12 ఉందనుకో, మైనస్కి పవర్ 12 ఉందనుకోండి, మైనస్ ఇంటూ మైనస్ ప్లస్, అంటే 2 మైనస్ చేస్తే ప్లస్ అవుతుంది, 3 మైనస్ చేస్తే మైనస్, 4 మైనస్ చేస్తే ప్లస్, 5 మైనస్లు అంటే మైనస్, 6 మైనస్లు అంటే ప్లస్. అంటే మైనస్కి పవర్లో ఈవెన్ ఉందనుకోండి ప్లస్ అయిపోతుంది, ఆడ్ ఉందనుకోండి మైనస్ అయిపోతుంది. ఇక్కడ ఎంత ఉంది? 12, అంటే ఈవెనే కదమ్మా, అందులో ఆ మైనస్ వల్ల ఏమైపోతుంది? ప్లస్ అయిపోతుంది. అందుకే బయట ఉన్న మైనస్ మాత్రమే ఉంటుంది. 4కి పవర్ 12 కాబట్టి ఆ 12 అలాగ ఉంచేస్తా. ఇక్కడ ఎంత ఉంది నాన్న? 4 + 1 అంటే 5/4. 5/4 రివర్స్ అయిందనుకోండి ఎంత అవుద్ది? 4/5. పైకి వెళ్ళిపోతే మరి రివర్స్ అవుతుంది కదా. సో దీన్ని అందుకే నువ్వేం పట్టించుకోకుండా బుద్ధిగా 4 × 2 = 8/5 - 1 - 4/12, ఇది ఆన్సర్. ఇదే ఉంటుంది, ఏముంటుందన్నా అదే ఉంటుంది. ఇంకా సింప్లిఫై చేయాలనుకుంటే ఈ ఎల్సిఎం పెట్టి -1/5 వేస్తాడు, అంతకు మించి మార్పు అయితే ఉండదు. ఇలాంటి క్వశ్చన్ ఇచ్చినప్పుడు ఇలా వస్తుంది ఆన్సర్. అందుకే దీనికంటే ఇలా ఆడడానికి ఇష్టపడతాడు, అనంత పదాల మొత్తాన్ని ఎక్కువడతాడు. ఇప్పుడు సరిగ్గా చూడండి, ఒక గుణశ్రేణిలో మొదటి పదం 2 అంటే ఏ ఇచ్చాడు, అనంత పదాలు మొత్తం 6 అంటే a/(1 - r) ఇచ్చాడు, అయినా ఆర్ ఎంత అని ఉంటున్నాడు. సో a/(1 - r) = r ఇచ్చాడు రా. ఏ అంటే ఎంతమ్మా? 2/(1 - r) = 6 ఇచ్చాడు రా. ఈ 2 6లో 3 టైమ్స్ పోతుంది, అంటే ఎంత వచ్చింది? 1/(1 - r) = 3.
నీకు కావాల్సింది ఆర్ వాల్యూ. నీకు కావాల్సింది ఎప్పుడు కూడా పైన కూర్చోబెట్టాలి, అక్కడ కింద ఉన్నాడు. సో కింద నుంచి పైకి వెళ్ళాలి. అంటే పైకి వెళ్ళింది అనుకోండి, ఇది పైకి వెళ్తే వన్ మైనస్ ఆర్, మరి ఇది పైకి వెళ్తే ఆటోమేటిక్గా ఇదేమో ఇది కిందకి వెళ్తుంది కదా, వన్ బై త్రీ. సో నీకు ఆర్ కావాలనుకో, ఈ మైనస్ ఆర్ అవతల పంపించు, ఇది ఇవతలు తీసుకురా. అంటే ఎంత అవుతుంది, ఆర్ ఈజ్ ఈక్వల్ టు వన్ మైనస్ వన్ బై త్రీ. దాన్ని ఏమి రాసుకోవచ్చు, టూ బై త్రీ. సో ఇక్కడ చూడండి, పై క్వశ్చన్లోనేమో ఏ ఇచ్చి ఆర్ ఇచ్చి అనంత పదాలు మొత్తం అడిగాడు, ఈ క్వశ్చన్లో ఏ ఇచ్చి అనంత పదాలు ఇచ్చి ఆర్ వాల్యూ అడుగుతున్నాడు. సో ఆ విధంగా చేస్తుంటారు. నెక్స్ట్ 0.3, 0.018, 0.0108 గుణశ్రేణిలో ఉంటే ఎస్ ఇన్ఫినిటీ ఎంత? సరే దేని సరే ఎప్పుడు వెళ్ళలేదు. ఎస్ ఇన్ఫినిటీ అంటే నేను ఇందాక చెప్పాను గుర్తుందా, సమ్ని ఎస్తో డినోట్ చేస్తారు. ఎన్ టైమ్స్ అంటే ఎస్ఎన్ అంటాం, అనంత పదాలు అయితే ఎస్ ఇన్ఫినిటీ అంటాం. మరి ఇక్కడ ఏమి ఇచ్చాడు, ఎస్ ఇన్ఫినిటీ కదా ఇచ్చాడు. అంటే ఏమి అడుగుతున్నట్టు, అనంత పదాలు మొత్తం అడుగుతున్నాడు. సో ఫార్ములా ఏంటి, ఏ బై వన్ మైనస్ ఆర్. ఏ అంటే ఎంత, 0.3 బై అనంత పదాలు, మీన్ ఆర్ కావాలి. మరి ఆర్ కావాలంటే తెలిసిందే కదా, రెండు టర్మ్ బై మొదటి టర్మ్ అంటే 0.18 బై 0.3. సో 318లో 6 టైమ్స్ కింద ఉన్నాయి, ఒకటి ఇక్కడ ఉన్నాయి, రెండు. సో ఒకటి ఉండిపోద్ది. అంటే ఎంతనైనా 1 మైనస్ 0.6, అంటే 0.3 బై ఒకటిలో 0.6 ఇస్తే 3/4, దాన్ని ఏం రాసుకోవచ్చు, 0.75. సో అనంత పదాలు కట్టే విధానం ఇది. నీకు కావాల్సినలా ఏ వాల్యూ ఆ వాల్యూ అది ఇప్పుడు మనం తెచ్చుకోవాలి. ఓకే, నెక్స్ట్ ఒక గుణశ్రేణిలో మొదటి పదం 50, నాలుగో పదం 1350 అయినా ఐదో పదం ఎంత అడుగుతున్నాడు. సో మొదటి పదం ఇచ్చాడు ఎంత, మై ఏ ఈజ్ ఈక్వల్ టు 50, హ్యాపీ. నాలుగో పదం ఇచ్చాడు, నాలుగో పదం ఎలా ఉంటుంది, ఏ ఆర్ క్యూబ్ ఈజ్ ఈక్వల్ టు 1350. నన్ను ఏ అంటే ఎంత ఇక్కడ, 50 ఆర్ క్యూబ్ ఈజ్ ఈక్వల్ టు 1350. నన్ను 0 0, 5 ఇందులో ఎన్ని సరిపోతుంది, 2 7, అంటే ఆర్ క్యూబ్ ఈజ్ ఈక్వల్ టు 27. దీని నుంచి ఆర్ ఈజ్ ఈక్వల్ ఎంత వస్తుందమ్మా, 3. ఎందుకంటే 27 అంటే ఏంటి, 3 క్యూబ్ కదా, 27 అంటే ఏంటి, 3 క్యూబ్. సో ఏ క్యూబ్, ఆర్ క్యూబ్ ఈజ్ ఈక్వల్ టు 3 క్యూబ్ అయింది. మరి ఆర్ ఈజ్ ఈక్వల్ ఎంత అవ్వాలి, 3 అవ్వాలి. సో ఏ ఉంది, ఆర్ ఉంది. నీకు కావాల్సిన దాన్ని ఏంటి, ఐదో పదం. ఐదో పదాన్ని ఫార్ములా ఏఆర్ పవర్ ఆఫ్ ఫోర్ అంటే ఏ అంటే 50 ఇంటూ ఆర్ అంటే 3 హోల్ పవర్ ఆఫ్ 4, అంటే 50 ఇంటూ 81 ఎంత వస్తుంది అని తీసుకో. 50 ఇంటూ 2 చేసేస్తాను, యాడ్ అలా పెట్టుకోకం. సో 5 40 0 ఆన్సర్ ఎంత వచ్చిందన్నా, 4050. సో ఎప్పుడైనా సరే ఇలా అంటే ఏదో ఒక మొదటి టర్మ్ ఏదో మూడో టర్మ్ ఏది ఇచ్చినా సరే నీ టాస్క్ ఏంటి, ఒక టర్మ్ కావాలంటే ఏ కంపల్సరీ ఉండాలి, ఆర్ కంపల్సరీ ఉండాలి. సో ఆ వాటిని తీసుకురావడానికి నువ్వు ఏదైతే చేయగలవో అన్నీ చేసుకుంటూ వెళ్తాం. ఓకే, ఇప్పుడు చూడండి, గుణశ్రేణిలో 8వ పదం 192, ఒక గుణశ్రేణిలో 8వ పదం 192 మరియు సామాన్య నిష్పత్తి 2, సామాన్య నిష్పత్తి 2 అయినా 12వ పదం ఎంత అని అంటున్నాడు. సో 8వ పదం ఎలా ఉంటుందమ్మా, ఏఆర్ పవర్ ఆఫ్ 7 ఈజ్ ఈక్వల్ టు 192. సామాన్య నిష్పత్తి ఎంతమ్మా, ఆర్ ఈజ్ ఈక్వల్ టు 2 అయినా 12వ పదం అడుగుతున్నాడు. నేను దీన్ని షార్ట్ కట్లో చేసేస్తాను. మామూలుగా 12వ పదం అంటే అర్థం ఏంటి, ఏఆర్ పవర్ ఆఫ్ 11 నాకు తెలిసి. సో దీని అర్థం ఏంటి, ఏఆర్ పవర్ ఆఫ్ 11 కదా, ఏఆర్ పవర్ ఆఫ్ 11 కదమ్మా, దాన్ని నేను ఏఆర్ పవర్ 7 ఇంటూ ఆర్ పవర్ 4 అని రాసుకుంటాను. ఆర్ పవర్ 7 ఇంటూ ఆర్ పవర్ ఆఫ్ 4, ఎందుకంటే చూడు 6 6 సేమ్ కాబట్టి 7 ప్లస్ 1 7 ప్లస్ 4 11 అయిపోతుంది. సో ఏఆర్ పవర్ 7 ఆల్రెడీ ఎంత ఇచ్చాడు, 192. ఆర్ అంటే ఎంత, 2 2 పవర్ ఆఫ్ 4. సో 192 ఇంటూ 16 సింప్లిఫై చేస్తే ఎంత వస్తుంది, 3072. ఇందాకే చూసాను ఆన్సర్, ఇబ్బంది పడకండి, 3072. సో ఇలాగే చేయాలా సార్ అంటే ఇంకొకలా చేయొచ్చు. ఇప్పుడు నా మనకి చెప్పుకుందాం, 12వ పదం ఎలా వస్తుంది, 11వ పదాన్ని ఆర్తో మల్టిప్లై చేయాలి. 11వ పదం ఎలా వస్తుంది, 10వ పదాన్ని ఆర్తో మల్టిప్లై చేయాలి. 10వ పదం ఎలా వస్తుంది, 9వ పదాన్ని ఆర్తో మల్టిప్లై చేయాలి. 9వ పదం ఎలా వస్తుంది, 8వ పదాన్ని ఆర్తో మల్టిప్లై చేయాలి. 8వ పదాన్ని ఆర్తో మల్టిప్లై చేయాలి. సో ఇక్కడ 8వ పదం ఇచ్చాడే లేదమ్మా, ఇచ్చాడు 192. దాన్ని ఎంత మల్టిప్లై చేయి, ఆర్, ఆర్ ఎంత, 2. ఇదేంటి, 9వ పదం. ఇంకొకసారి 2తో మల్టిప్లై చేయి, ఇదేంటిది, 10. ఇంకొకసారి 2తో మల్టిప్లై చేయి, ఇది 11. ఇంకొకసారి 2తో మల్టిప్లై చేయి, ఇది 12. సో 192 ఇంటూ 2 ఇంటూ 2 4 8 16 ఆన్సర్.
ఎంత చేయకుండా డైరెక్ట్గా చేయొచ్చు. ఎప్పుడు ఓకే సార్ నాకు అర్థమవుతుంది సార్, నెమ్మది నెమ్మదిగా గుణాత్మక శ్రేణి అంటే ఏం కాదు, ఒక పదాన్ని మల్టిప్లై చేసుకుంటూ మల్టిప్లై చేసుకుంటూ మల్టిప్లై చేసుకుంటూ చేసుకోక చేసుకోక వచ్చే టర్మ్ని సిరీస్ని ఏమి పిలుస్తాం, గుణవంత గుణాత్మక శ్రేణి లేదా జామెట్రిక్ ప్రోగ్రెషన్ అంటాం. సో నా ఆటోమేటిక్గా నేను అప్లై చేయగలను సార్ అని ఒక థాట్ నీకు తీసుకొచ్చానంటే ఆటోమేటిక్గా ఇటు క్వశ్చన్ వంటి క్వశ్చన్ అని సార్ నువ్వు ఈజీగా సాల్వ్ చేయొచ్చు. నెక్స్ట్ చూడండి, 3/2, 3/4, 3/8 అండ్ సో ఆన్ పదో పదం ఎంత అడుగుతుంది. పదో పదం కావాలంటే ఇదిగో మొదటి పదం, దీనిపై చేస్తే ఆర్ వచ్చేస్తుంది, ఫార్ములా ప్లేస్ నీకు ఆటోమేటిక్గా పదో పదం వచ్చేస్తుంది. ఎంత వచ్చిందని కామెంట్ సెక్షన్లో పెట్టండి. అండ్ నెక్స్ట్ 2 సంఖ్యల ఏఎం జిఎంలు వరుసగా 17, 8 అయినా ఆ సంఖ్యలు ఏమిటి. 2 సంఖ్యల యొక్క అర్థమెటిక్ మీన్ అంటే అంక మధ్యమం అంటే గుణాత్మక మధ్యమం ఇస్తాను, ఎంత 17, 8 అయినా సంఖ్యలు ఏంటి అంటాడు. ఇలాంటి క్వశ్చన్ ఇచ్చినప్పుడు మీరు ఏం చేయాలంటే ఆప్షన్స్ ప్రకారం వెళ్ళండి. అంక మధ్యం ఏంటండి, కింద ఉన్న సంఖ్యల్ని బయట కలిపి బయట చేస్తే 17 రావాలి, ఇంటూ చేసి రూట్ చేస్తే 8 రావాలి. ఏంటి అవి అంటే నాకు తెలిసినంతవరకు 32, 2 ఎందుకంటే ఇందాక కట్టాం 32, 2 చేస్తే 8 వచ్చింది, ఈ 2 కలిపి ఎంత 34, బై 2 చేస్తే 17. ఓకే ఈ మెథడ్ అప్లై చేస్తే నీకు ఆటోమేటిక్గా అంటే ఇది ఏంటి, ఎక్కడైతే ఆప్షన్స్ ఇస్తాడో ఆ ఆప్షన్ బేస్ చేసుకుని వేయండి. సో జామెట్రిక్ ప్రోగ్రెషన్ అనేది చాలా తక్కువ క్వశ్చన్స్ చెప్పానంటే చాలా తక్కువ మోడల్స్ ఉన్నాయని అర్థం. ఈ మోడల్స్ అన్ని బాగా బాగా రివిజన్ చేసి రివిజన్ చేసి మీ దగ్గర ఉన్న ఒక పర్టికులర్ బుక్లో గుణాత్మక శ్రేణికి సంబంధించిన క్వశ్చన్స్ చేసి అర్థం కాకపోతే కింద ఇచ్చిన డిస్క్రిప్షన్ లింక్లో ఐ మీన్ టెలిగ్రామ్ లింక్లో మీరు పోస్ట్ చేస్తే ఆటోమేటిక్గా ఆన్సర్ చదువు నేను పోస్ట్ చేస్తాను. ఓకే సో బాగా చదవండి, జాబ్ వచ్చే వరకు కష్టపడండి. ఆల్ ది బెస్ట్ అండ్ థ్యాంక్ యూ.